ఈ రోజే డౌన్లోడ్ చేయండి. మీ ఫేవరెట్ షోస్ చూడండి. హలో, ఎవరు? సహస్ర, నన్నే మర్చిపోయావా? అంతేలే, నీకు యాక్సిడెంట్ అయింది, నీ కండిషన్ సీరియస్ అంటే ఆ రోజు మీ బావతో పెళ్లి కొప్పించాను కదా. తప్పకుండా నేను మీకు హెల్ప్ చేస్తాను. మీ బావతో మీ పెళ్లి జరిగేలా నేను చేస్తాను. డాక్టర్ గారు, మీరా? ఈ టైంలో కాల్ చేశారేంటి? ఏం లేదు, నాకు అర్జెంటుగా 10 లక్షలు కావాలి. నువ్వు ఇవ్వనంటే చెప్పు, సరాసరి మీ ఇంట్లోకి వస్తాను. మీ ఇంట్లో వాళ్ళకి జరిగిన నిజం చెప్తాను. సరే సరే, ఇస్తాను. ఎవరు సహస్ర?